오늘의 한문 추구 해설입니다. 새거인두백이요. 추레수엽항이라. 우후산녀목이요. 풍전초사치라. 한 번 더 합니다. 새거인두백이요. 추레수엽항이라. 우후산녀목이요. 풍전초사치라. 뜻가음을 보겠습니다. 해세갈거사람인 머리두힌베. 가을추올레나무수입녑누를황. 비우디후매산가틀려. 가틀려 머리감을 목. 바람풍압전풀초. 가틀사치알치. 한 번 더 합니다. 해세갈거사람인 머리두힌베. 가을추올레. 가을추올레 나무수입녑누를황. 비우. 비우. 매산. 가틀려. 머리가 멀목. 바람풍. 압전. 풀초. 가틀사. 치알치. 오늘 문장은 1929는 주술문장 주술문장. 3949는 주어섯으로 보어 주술보 문장입니다. 세거인두백이요. 해세갈거 세월이 가니 사람인 머리두힌백 사람의 머리가 휘어지고 세월이 가니 사람의 머리가 휘어지고 추레수엽항이라. 가을추올레 가을이오니 나무수입녑누를황. 나뭇잎이 누레진다. 가을이오니 나뭇잎이 누레진다. 우후산여목이요. 비우. 디후. 비가 온 뒤에. 머리가 멀목. 여기서는 목욕할 목. 산은 목욕을 한 것 같고. 비 온 뒤에 산은 목욕을 한 것 같고. 풍전초사치라. 바람풍압전. 바람앞에. 풀초가틀사치알치. 풀은 술취한 것 같다. 바람앞에 풀은 술취한 것 같다. 세거인두백이요. 세월이 가니 사람의 머리가 휘어지고 추레수엽황이라. 가을이오니 나뭇잎이 누레진다. 우후산여목이요. 비온 뒤에 산은 목욕을 한 것 같고. 풍전초사치라. 바람앞에 풀은 술취한 것 같다. 같다 하는 뜻의 한자가 상구에서는 같을여. 사구에서는 같을사가 사용되었습니다. 감사합니다. 고맙습니다. 다음 영상에서 만나요.